హాయ్ అండి, గుడ్ మార్నింగ్. నేను ఇప్పుడు వీడియోలో చూపిస్తున్న ప్రోడక్ట్ వచ్చేసి ఫ్రిడ్జ్ మ్యాగ్నెట్ అండి, ఫోటో ఫ్రిడ్జ్ మ్యాగ్నెట్. ఇవి ఇవి ఎనీ మెటల్ సర్ఫేస్లో మనం అతికించుకోవచ్చు. ఫ్రిడ్జ్ కానీ ఎనీ మెటల్ వార్డ్రోబ్ ఆర్ ఎనీ మెటల్ సర్ఫేస్. ఇప్పుడు ఆర్డర్ చేయాలనుకుంటే మీరు నాకు ఫొటోస్ మెయిల్ కానీ వాట్సాప్ కానీ చేయాలండి. ఇవి కస్టమైజ్డ్ ప్రొడక్ట్స్ అన్ని మేము ఆర్డర్ బయట ఇస్తాము. మేక్ టైం వచ్చేసి 15 days, డెలివరీ వచ్చేసి 5 days అండి. నాకు రాగానే నేను మీకు వీడియో కానీ ఫొటోస్ కానీ వాట్సాప్లో షేర్ చేసి నేను మీకు కొరియర్ చేయడం జరుగుతుంది. ఇప్పుడు ఏదైతే ఫొటోస్ నేను ఆల్రెడీ మీకు చూపిస్తున్నాను, ఇవన్నీ కస్టమర్స్ ఆర్డర్ ఇచ్చి చేయించుకున్నాయండి. రిఫరెన్స్ కోసం అని చెప్పి నేను మీకు షేర్ చేస్తున్నాను. రెడీ టు డిస్పాచ్ అంటే కస్టమర్స్కి నేను పంపించే ముందర నేను వీడియో తీస్తాను కదా, సో నేను రెడీ టు డిస్పాచ్ అని పెడతాను. అంతేగాని నా దగ్గర రెడీగా ఉండవండి ఇవి. దీంట్లో స్క్వేర్, హార్ట్ అండ్ సర్కిల్ షేప్స్ ఉన్నాయి. స్క్వేర్ అయితేనే బెస్ట్ అండి. సర్కిల్, హార్ట్ ఏంటంటే కటింగ్లో షేప్ రావడం కోసం చెప్పి పోతుంది, సో అది మనకి బాగా చిన్నగా కనిపిస్తుంది. సో స్క్వేర్ అయితేనే వర్తి అవుతుంది అండ్ ఆల్సో చూడడానికి కానీ పెద్దగా కనిపిస్తుంది. సో ఇది గిఫ్టింగ్కి కానీ మెమరీస్ సేవ్ చేసుకోవడానికి కానీ ఎవరైనా ఫ్రెండ్షిప్కి ఎనీ అకేషన్కి గిఫ్ట్ ఇవ్వడానికి చాలా బాగుంటుంది. ఎందుకంటే మీరు వాళ్ళ మెమరీస్, బ్యూటిఫుల్ మెమరీస్ని గిఫ్ట్ రూపంలో తిరిగి ఇస్తున్నారు. అండ్ ఒకవేళ వాళ్ళ ఫ్రిడ్జ్కి అతికించుకునేటట్టయితే ప్రతిరోజు వాళ్ళ ఫొటోస్ చూసి గోల్డెన్ మెమరీస్ని గుర్తు చేసుకోవడం జరుగుతుంది. సో వాళ్ళు మీరు ఇచ్చిన గిఫ్ట్కి చాలా చాలా హ్యాపీగా ఫీల్ అవుతారు. సో మీకు ఒకవేళ ఈ ఫోటో మ్యాగ్నెట్స్ కావాలనుకుంటే కనుక మీరు నాకు వాట్సాప్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. టేక్ కేర్. బాయ్ బాయ్. మీరు మా ప్రోడక్ట్స్ చూడాలనుకుంటే నా ఇన్స్టాగ్రామ్ పేజ్లో మొత్తం ప్రోడక్ట్స్ చూడొచ్చండి. SiriToyCollections నా ఇన్స్టాగ్రామ్ పేజ్.